ายดีทุกคน พี่น้องทั้งฝั่งลาวฝั่งไทยแล้วก็ต่างประเทศเนาะทุกคนเนาะ มื้อนี้เฮามากินตำบักหุ่ง ตำมะละกอเนาะ ผักต้นตัวอย่าง ใส่สองอย่างเลย ตัวอย่างใส่จานหลายอย่างทุกคน ใส่แบบตัวอย่างเนาะ ธรรมชาติ ธรรมชาติ ธรรมชาติมากทุกคนนะ บ่เอาลงเขา เขาก็บ่มีหยัง แตง แล้วก็ถั่วเนาะทุกคน นี่ แล้วก็บัวละพาเนาะ ไปนี่แหละ ก็สิไปกินข้าวทุกคน กดไลค์ กดแชร์ กดติดตาม กดไลค์ให้ยายด้วยจ้ะ เพื่อสร้างของทางเนาะ เฟซก็ยายแฟนเพจเนาะ เฟซบุ๊กก็ยายคำมัน แล้วก็ยูทูบยายพากินเที่ยวเนาะทุกคน บ่อะไรอย่างเนาะ เด็กนะ ไปกินกันเลยทุกคน มื้อนี้ตำขี้เหล็กมะนาว มะละกอเฮา ขนมจีนยุบเนาะ มาเด้อ มาเด้อ มาแซ่บๆ นำกันเด้อ หมูเพิ่มทุกคน แซ่บคือเก่า มันบ่ใส่หลายมันเป็นทุกคน มันต้องขอบคุณเผ็ด ใส่พริกหลายเผ็ด อันนี้ใส่สามหน่วย แซ่บๆ นัวเหมือนเดิมทุกคนเลย เครื่องหอมๆ ครับ กันเนาะ กรอบ ผักกะเบิดเนาะ เพื่อชีพได้ คุณนะ นิดหนึ่ง ดได้มันทุกคน ต้องพริกเอาออก มันเผ็ด เกลือๆ ทุกคน แบบว่าเกลือๆ นะ จะได้บ่มาอันเนาะ แซ่บคัก เบิดทุกคน น้ำก็นั่นนี่ มันซดบ่ได้เนาะ มันยังขอนลีเนาะ ก็คือเรียบร้อยแล้วทุกคนเนาะ ก็คือแซ่บ จั่งใดก็ฝากทุกคนกดไลค์กดแชร์กดติดตามยายเด้อจ้ะ เข้ามาชมคลิปนำกันเด้อ ไปแล้วทุกคน เด้อเนาะ บ๊ายบาย สวัสดีจ้ะ